Hi, I'm Tita Josie, and today I'm reacting to episode 12, the finale for Vice Versa. So it has, at least for me, been a very emotional journey with the Vice Versa universe, with Pun and Talay. And there's something about it and its theme of finding your soulmate and finding the one that you're meant to be with that really resonates with me. And that's why I've been crying in a lot of the episodes, because I can very much relate to that idea and that journey, if you will. So I'm sad that it's coming to an end, but whenever a story ends at GMMTV, there's another one to take its place. So it's okay. Immediately after Vice Versa on Saturdays, I believe they're going to do the Not Me rerun, kind of like how they're doing a Bad Buddy rerun on Sundays. So I don't know when the next new BL of GMMTV is going to come out. For the meantime, it will just be The Eclipse. That's the new BL series, or the current BL series that's airing. But that's fine. That will give us time to recharge emotionally, especially in my case, from all the crying that I've had to do. Because if it's going to be something like Never Let Me Go, starring Pond and Puin, then that is going to be very emotional again. So I need to recharge a little bit. And yeah, in the last episode, Pun and Talay finally made their way back to the original universe. Talay was delayed by a month because of certain circumstances. And, you know, the good thing, though, is that when he came back, although it did take him a while to approach Pun, given the level of fame that Pun had, eventually they showed up together at the cafe where they said they would meet. And apparently in the original universe, there was the exact same cafe decorated in exactly the same way. And Pun went there because on a whim, he just wanted to remember his time with Talay. So I love it. I love it for them. Now, based on the preview, I was a little bit confused. I don't know if they are going to go back to the original universe or if it's actually Tun and Tess that we saw in, the second universe. So I don't know if that was Tun or Tess. It looks like Pun's fame is going to have an impact on Pun and Talay's relationship a little bit, but it is the finale. So I'm pretty sure it will be a happy ending. So I'm excited for it. Just a quick reminder for everyone, for any GMMTV reactions that I make, they will be approved by GMMTV around a day or two after the episode airs. So if you want to see my reactions to any GMMTV series on the same day as the episode airs, then please head over to my Patreon. So I'm going to head into the finale, episode 12 right now, and I'll catch everyone after. See you in a bit. Waking up as boyfriends in their original bodies in the original universe. I love this. Mm-hmm. That's a bad joke, actually, Pun. รู้อยู่แล้วนะว่ามึงแกล้งเป็นถึงพระเอกหนังชื่อดังได้ไงเนี่ย acting อย่างกากูเป็นอย่างนี้เฉพาะกับมึงคนเดียวเว้ยเพราะเวลากูอยู่ต่อหน้ามึงอ่ะอ๋อ I mean that is sweet that is sweet นี่แต่เช้าเลยนะอ่าฮะไปหาอะไรกินดีกว่าเดี๋ยวดีจะรีบไปไหนมึงกี่โมงเองกูต้องรีบไปทำงานเข้างาน10โมงนี่มันเพิ่ง 7:30 มีเวลาให้ทำอะไรต่อมีอะไร Yes you can นี่ทราบว่าเช้านี้คุณปืนอยากทำอะไรครับ
ูบมึงกวนว่ามึงเราได้มั้ยแล้วถ้ากูตอบว่าไม่ได้อ่ะก็จะไม่ทำแต่ก็คงซึมไปประมาณ2วันแล้วอ๋อการก็ดีขึ้นเองนี่เร็วดีได้ไหมสัญญาว่าจะทำให้อ่อนโยนที่สุดเลยยังไงวะก็อ่อนโยนแต่จริงจังเราจะไม่ทำให้ปากมันเจ็บเลยคราวหลังไม่ต้องพูดก่อนก็ได้มั้งตัวไม่ถูกเว้ยเป็นกูไม่พูดแล้วนะกูทำแล้วกูยังไม่ได้บอกเลยว่าจะให้ลายบูดขนาดนี้จะให้จูบไม่เห็นจะเหม็นเลยไม่เอาไปแปรงฟันเลยไปไม่แล้วถ้าแปรงเสร็จอ่ะจะได้จูบป่ะไม่รู เฮ้ยทะเลแล้วมั่วแต่ลีลารีบมาไปอย่างเร็วเออแล้ว Oh my god this is it Yes มึงซื้อตามเอปกรณ์หรอวะไม่ใช่เอปกรณ์อ่ะมันซื้อตุนไว้เต็มเลยแต่ก็ดีเหมือนกันกูได้แปรงเช้าแปรงเย็นเลยมึงจะได้ไม่ต้องมีข้ออ้างมาคุยมองอะก็มองไงกูให้อยากมองทั้งวันไอ้ yes แปรงฟันเสร็จแล้วกูหิวเลยว่ะโอ้มันเป็นกลไกของร่างกายกูตอนเช้าอ่ะกลไกอะไรของแม่งวะปืนมาทำอะไรเนี่ยก็ลวนลามมึงไงโหนี่มึงทำเป็นด้วยเหรอนี่เป็นไงถึงหน้าตาจะไม่ค่อยเหมือนนะแต่ก็หอยหายคิดถึงได้อยู่ปะแต่ยังไม่ค่อยหายคิดถึงเลยว่ะคิดถึงลงมาบ้างหน่อยโอ้โหถ้าได้แบบนี้ทุกวันน่ะจะไม่ขออะไรเลยครับพูดแล้วยังขอ You're so sweet ไม่ขอก็ได้เพราะกูจะทำเลยอ๋ออะไรที่มันมาจากมึงอ่ะแม่งดีไปหมดเลยว่ะขอบคุณที่กลับมาแล้วตามหากูจนเจอนะแล้วก็ขอบคุณที่มาเป็นคนที่ทำให้กูไม่ต้องกวนพวกนี้ต่อไปกูก็
ขอบคุณมึงเหมือนกันนะขอบคุณที่เกิดมาให้รักนะCrystal clear. แป๊บนึงครับพี่ใกล้ถึงแล้วครับได้ครับพี่เนี่ยกูไปทำงานสายเพราะมึงเลยเนี่ยเออกูก็รับผิดชอบให้มึงอยู่เนี่ยเห็นไหมข้างหน้าเลี้ยวซ้ายเลี้ยวขวานะซ้ายอะไรนะซ้ายอะ เสียงมันดังอ่ะเดี๋ยวกูเขียนบอกที่มือมึงละกันนะซ้ายเหรอเออเชี่ยคิดถึงตอนอยู่โลกนู้นเลยเนาะ I love that I remember when they did that in the original universe I mean in the other universe จริงเหรอนะพอมอตอคอสอนี่มึงด่ากูพ่อมึงตายควายสัตว์เลยเหรออะไรของมึงกูยอมแล้วมึงเฉลยเลยพ่อมีมึงอ่ะมีแต่ความสุขอ๋อมึงขี้โกงอ่ะข้ามมันเกินใครจะไปเดาได้วะแล้วชอบปะล่ะมากครับมีแรงไปทำงานแล้วเว้ยวันนี้เขียนต่ออีกเหรอเฮ้ยไอ้ปืนจะใกล้ถึงเวลาประเมินฝึกงานแล้วเราเลยอยากมาแจ้งล่วงหน้าผมไม่ผ่านแล้วครับพี่ก็ไม่เชิงคือจริงๆแล้วทุกคนชอบงานของนายนะทุกคนนายเกรดสีได้ดีมากแต่ทุกคนรวมถึงเราด้วยเรายังกังวลเรื่องที่นายแบบหนีงานกระทันหันไปแบบนั้นว่ะโอ้พี่อามครับเอาจริงๆนะพี่ผมไม่ได้หนีงานคือผมเกิดอุบัติเหตุบางอย่างอุบัติเหตุอะไรอ่ะพูดไปพี่ก็คงไม่เชื่อหรอกครับแต่ผมอยากให้พี่รู้ไว้ว่าผมอยากทำงานที่บริษัท BFB มาทั้งชีวิตแล้วผมได้รับโอกาสนี้แล้วอะใครจะกล้าทิ้งงานกับบริษัทที่ตัวเองรักไปง่ายๆขนาดนี้อะพี่พี่คงคิดว่าผมโกหกใช่ไหมไม่เป็นไรครับถ้าผมฝึกงานไม่ผ่านเนี่ยผมเข้าใจเปล่าจริงๆแล้วเนี่ยเราเชื่อทุกคำที่นายพูดเลยว่ะทะเลถามแล้วหน่อยดินายเคยตายมาก่อนใช่ปะโอ้Oh, don't tell me he traveled also. Don't tell me he was a universe traveler also. เชี่ยที่โลกเรามีร้านแบบนี้ด้วยเหรอวะเนี่ยโคตรคิดถึงอ่ะมาแล้วเหรอโอ้สวัสดีครับพี่นี่ปืนนะครับอืมโอเคครับจริงๆแล้วผมแค่โอ้ฮะตอนข้ามโลกมาใช่ปะผมได้ร่างผู้ชายอายุ40ที่เป็นผู้กำกับคนเนี้ยเดินขึ้นลงบันไดดีแทบจะเป็นลมเอางี้ครับเดี๋ยวผมพาพี่ๆ2คนไปสมาคมคนต่างโลกแห่งประเทศไทยมันไม่มีเงื่อนไขอะไรที่แน่นอนหรอกครับว่าเราจะฝันเมื่อไหร่ดังนั้นขอให้ทุกคนเนี่ยอย่าเพิ่งท้อผมเชื่อว่าทุกคนเนี่ยจะได้กลับโลกจริงๆครับผมเชื่อแบบนั้นโอ้ผมเป็นกําลังใจให้ทุกคนนะครับขอให้ได้กลับโลกไวๆThat was a twist I did not expect. ตลอดเวลาที่ผ่านมาเนี่ยนึกว่าพี่ไม่สู้งานตอนเนี้ยเข้าใจทุกอย่างแล้ว
เดี๋ยวผมจะไปคุยกับผู้ใหญ่ที่ BFB ให้จริงเหรอขอบคุณนะพี่น้องน้องน้องI mean, he is 16, after all. ไปก่อนนะมึงเดี๋ยวดีอะไรอีกอ่ะใจคอกะจะทักกูทุกครั้งที่มาส่งเลยไงก็กูอยากอยู่กับมึงนานๆนี่นะว่าแต่มึงลืมอะไรไปเปล่าลืมอะไรอ่ะก็ลืมให้กูหอมแก้มรามึงไงยี่อ๋อปืน He's super sweet คืนนี้ฝันดีละเจอกันนะมึงรีบกลับไปเลยไปฮะบ๊ายบายOh. ไงไม่มีงานเหรอถึงมารับกูได้เนี่ยมีแต่กูแคนเซิลหมดเลยเพื่อมึงเลยนะเนี่ยมึงอุตส่าห์ได้งานประจำทั้งทีอ่ะก็ต้องพาไปฉลองหน่อยดิวะกูโคตรดีใจเลยว่ะนี่Oh, congratulations. ไหนดูใกล้ๆเป็นไงก็รออ่ะแต่กูว่ามึงขี้เก๊กเกินไปหน่อยว่ะอย่างมึงอ่ะมันต้องยิ้มเยอะๆมาเร็วขึ้นรถเดี๋ยวพาไปฉลองที่ไหนที่ไหนก็ได้ขอให้มึงบอกมากูอยากไปกินร้านข้าวอร่อยอร่อยเอ๊ะแต่มึงเป็นดารามึงกินร้านทั่วไปได้เหรอวะกูเชื่อแหละว่ามึงกินร้านทั่วไปได้แต่ทำไมไม่มีคนในร้านเลยวะก็เห็นมึงบอกอยากกินร้านอาหารทั่วไปกูว่าเลยเหมาร้านเลยนี่โอ้กูรู้นะแต่มันเวอร์ไปปะไม่เห็นจะเวอร์เลยกูอยากทำงี้กับมึงมาตั้งนานแล้วเว้ยแต่ที่โลกนู้นกูไม่มีเงินเนี่ยกูสั่งแต่อาหารจานโปรดมึงมาทั้งนั้นเลยนะเว้ยน้ำสีชมพูชื่นใจเดี๋ยวใครเขากินกันแบบนั้นอ้าวกินแบบไหนอะมานี่มึงทำอะไรเนี่ยอ๋อ like a married couple เมดแมนเดย์กูแหละแมนเดย์มันยังไม่จบแค่นี้หรอเว้ยยังเหลืออีกเมนูหนึ่งขอเชิญพบกับเมนูพิเศษครับเดี๋ยวก่อนนะนี่มันเหมือนซีนในหนังเลยนี่หว่าอย่าบอกนะเปิดมาแล้วเจอเออว่ะทำไมกูคิดไม่ได้วะงั้นกูขอเปลี่ยนเป็นแหวนแป๊บนึงเอ้าไม่ใช่แหวนหรอโอ้ It's the friend credit post folder เงามาจากไหนวะไม่ได้มีแค่แฟ้มนะเว้ยมึงเปิดในแฟ้มดูด้วยโอ้
I mean, the second universe was their home for a long time, like 2 years. กูก็อาจจะให้มึงวาดให้กูแล้วแต่ไปมานะกูเพิ่งรู้ว่ากูจดจำหลายเส้นที่มึงวาดได้ทุกเส้นเลยว่ะจะอวดว่าความจำดีว่างั้นเปล่ากูแค่จะอวดว่ากูข้างรักมึงมากขนาดไหน Oh my god, that's so sweet. Oh. He's a bit uncomfortable.For some reason. คำถามส่วนใหญ่ก็จะถามอยู่กับหนังที่ปืนเล่นเนี่ยแหละครับก็โปรโมทได้เต็มที่เลยนะพี่โอครับเชิญครับครับผมมาแล้วว่าไงปืนสวัสดีครับพี่โอสวัสดีครับมาก่อนทีสบายดีนะสบายดีครับพี่ครับผมพร้อมถ่ายนะได้ครับโอเคมาครับครับสัญญาณพร้อมไหมครับพร้อมครับครับ5 4 3 2 คิวสวัสดีครับคุณผู้ชมครับขอต้อนรับเข้าสู่รายการโอรู้โลกรู้ไลฟ์เย้ yeah. ทักทายคุณผู้ชมทุกคนเลยนะครับที่ดูไลฟ์อยู่ตอนนี้ทั้งทาง YouTube แล้วก็ Facebook นะครับซึ่งวันนี้คนดูเยอะเป็นพิเศษเลยนะครับเพราะว่าแขกรับเชิญของเราวันนี้ต้องบอกว่าเป็นนักแสดงชื่อดังนะครับขอต้อนรับน้องปืนสวัสดีครับสวัสดีครับสวัสดีครับโอเคปืนวันนี้มาทั้งทีพี่ขอโทษนะพี่ขออนุญาตเลยอันนี้ต้องถามจริงๆเพราะว่าชาวเน็ตเขาอยากจะรู้คือตอนนี้เนี่ยมันมีรูปหลุดอยู่ใน Twitter ที่คุณผู้ชมเนี่ยเขาก็วิเคราะห์กันว่าคนนี้เนี่ยน่าจะเป็นปืนอ่ะทีมงานครับ That's him and Tale รูปหลุดนะขึ้นมาเลยนี่นะคุณผู้ชมครับรูปนี้เองชาวเน็ตเนี่ยเขาก็วิเคราะห์กันว่านี่เนี่ยคือปืนปืนจะว่าไงครับเดี๋ยวนะครับพี่ไม่ใช่คำถามโปรโมทหนังหรอครับคำถามโปรโมทหนังอ่ะมีอยู่แล้วแต่ว่าอยากถามอันนี้ก่อนเท่านั้นยังไม่พอนะครับเนี่ยชาวเน็ตก็วิเคราะห์กันอีกนะปืนว่าคนในภาพเนี่ยคือผู้จัดการของปืนสรุปแล้วปืนครับคุณเนี่ยกุ๊กกิ๊กกับผู้จัดการคนเก่าเหรอครับโอ้ this is so awkward เรามาถามคำถามหนังก่อนดีกว่าไหมครับพี่ตอนนี้ผมว่ามันออกทะเลไปไกลแล้วอ่ะอย่าโอเคโอเคถ้างั้นให้ปืนนะครับพูดถึงหนังที่จะมาโปรโมทวันนี้หน่อยครับเชิญครับโอสรุปในรูปเนี่ยมึงใช่ปะใช่กูเองอ่ะกูขอโทษนะเว้ยที่แบบก็ถึงว่าทำไมมึงหายไปไหนมามึงไปคบกับพี่เขามาใช่ปะมึงไม่บอกกูตั้งแต่แรกอ่ะเดี๋ยวนะมึงไม่โกรธกูจะให้กูโกรธอะไรอ่ะพี่ปืนเขาจะคบกับใครมันก็เป็นเรื่องส่วนตัวของเขากูเป็นแฟนคลับเขานะไม่ใช่เจ้าชีวิตWell that's nice of her if only all of the fans were like her ขอบคุณที่เข้าใจกู Unfortunately that's not the realityมึงมันเป็นไงมั่งอ่ะก็ปกติอ่ะกูว่ามึงไม่ปกติเปล่ากูเป็นอย่างนี้อยู่แล้วไม่ร้อนเหรอเพื่อนหูแดงโทรหาใครอ่ะทะเลไงพี่ไม่ได้พี่ไม่รู้หรอกนะว่าความสัมพันธ์ของปืนกับทะเลมันคืออะไรแต่ตอนนี้นักข่าวทุกสำนักเขาจับจ้องปืนอยู่เพราะฉะนั้นห้ามติดต่อกับทะเลเด็ดขาด prohibited ตอนหนังที่กำลังฉายอยู่เข้าใจปะพี่หยวกครับคืออย่างน้อยขอให้ผมได้คุยกับเขาแป๊บนึงก็ยังดีอ่ะพี่ปรึกษากับทางผู้ใหญ่ละตอนเนี้ย
พี่ต้องลิฟโทรศัพท์แกไว้สักพักหนึ่งโอ้ห้ามติดต่อใครจนกว่าเรื่องจะเงียบพี่ก็ขอโทษด้วยแล้วกันนะ I mean he's not a child Oh my godจะเป็นไรไหมวะทะเลโI mean, it's the finale. Go ahead, promote everything. เอาก่อนเลยครับขอบคุณครับโอ้ but that's not up. ผมทับครับเป็นแผนกตัดต่อนายจำผิดคนแล้วขอโทษทีครับขนมที่กูฝากหยิบได้หรือยังเนี่ยนี่กูหิวจนกูจะกินคีบาร์ได้ทูอันจะพูดเสียงดังทำไมอันเมื่อกี้เราเห็นนายจะหยิบอ่ะ Oh my god Top is so cute in this universeOh, I think this is where he starts to miss the second universe. Like, like really miss it. Oh, thank you, Up. Tap, tap. Dom, tap. Oh, Dom, tap. Tap, Dom, tap. Man, world multiverse, man, wun wai shi pai, dude. แล้วนี่พวกนายสองคนสนิทกันเหรอใช่ครับนี่ทูเป็นแผนกตัดต่อพวกเราเข้ามาพร้อมกันนะครับเดี๋ยวนะนายชื่อทะเลใช่ป่ะใช่นี่พวกนายรู้จักเราด้วยเหรอทำไมรู้จักได้ยังไงก็มีข่าวนายลงเต็มเยอะแยะไปหมดว่ากูกิ๊กกับเธอเนี่ยThat's how they know to lay. คือเรื่องนั้นมันไม่เป็นไรนะจริงๆพวกเราก็พอรู้กันอยู่ก็ไปปืนเขาจะได้ออกชัดเจนขนาดนั้นน่ะยังไงอ่ะก็มีช่วงนึงอ่ะพี่ปืนเขามาตามหานายทุกวันเลยขอโทษนะครับไม่ทราบว่ามีพนักงานที่ชื่อทะเลอยู่ไหมครับOh, they saw him. แต่ดูแววตาก็รู้เนาะว่ามันข้างรักขนาดไหนทูอย่าไปแซวเขาไม่เป็นไรนะทะเลเพราะเราไม่บอกใครหรอกพวกเราไว้ใจได้เนี่ยเข้าใจเลยนะว่าคบกับดาราเนี่ยก็อาจจะเจอแบบนี้แหละแต่ไม่เป็นไรเราเป็นกำลังใจให้นะเพื่อน
Oh my god. He really didn't ask for this. ใช่มั้ยครับใช่มั้ยคะใช่มั้ยครับใช่คุณทะเลใช่มั้ยครับใช่มั้ยคะในรูปอ่ะค่ะใช่ครับในรูปคือผมเองแล้วที่ปืนหอมแก้มคุณทะเลนี่เป็นเรื่องจริงด้วยใช่มั้ยคะปืนหอมแก้มผมจริงครับ Oh my god, he's answering truthfully, but good for him. That I think นั่นเป็นการหยอกล้อตามภาษาเพื่อนเก่าที่เคยทำงานกันนะผมขอยืนยันว่าระหว่างผมกับปืนเราเป็นแค่เพื่อนที่ดีต่อกันนะครับ I mean I know he thinks he's doing this for Pun's career but I don't know if Pun would want this I don't know แล้วทำไมมึงบอกนักข่าวไปแบบนั้นน่ะมึงไม่รักให้ปืนแล้วหรอก็เพราะว่ารักไงถึงได้ตอบแบบนั้นเป็นมึงอ่ะจะยอมให้คนที่มึงรักอ่ะต้องมาเสียงานเพราะมึงเหรอวะก็พอเข้าใจได้แล้วมึงอ่ะจะเอาไงต่อไม่เอาไงอ่ะต่างคนต่างแยกย้ายอ่ะดีแล้วเว้ยAww. But you didn't talk to Pun about that. พี่ปืนคะโอ๊ยเดี๋ยวนะคะหนูคือวันนี้พี่ปืนมาถ่ายรายการนะงดรวมตัวนะคะวันนี้เดี๋ยวเราไปเจอกันที่งานเปิดงานหน้านะโอเคไหมแต่พี่คะอันนี้เป็นของขวัญจากหนูหนูอยากให้พี่รับไว้ได้ไหมคะแต่ว่าวันนี้เป็นงานพี่พี่ยอครับไม่เป็นไรพี่ขอบคุณนะครับขอบใจนะจ๊ะรอบหน้าไปเจอกันที่งานเปิดเนาะแต่พี่ต้องเปิดดูให้ได้นะคะข้างหน้าอีกเต็มเลยโอ้เด็กๆพรุ่งนี้บอกว่างานเปิดงานเปิดวันนี้มันงานปิดปืนพร้อมนะพี่อยากจะถามปืนว่าถ้าในชีวิตจริงปืนเจอสถานการณ์แบบพระเอกในหนังเนี่ยปืนจะเลือกอะไรระหว่างงานกับความรักมาแล้วครับเฮ้ยกูถามมึงหน่อยดิระหว่างภูเขากับทะเลเนี่ยมึงเลือกอะไรวะต้องทะเลอยู่แล้วปะวะชื่อกูก็บอกอยู่แล้วสีขาวกับสีชมพูอ่ะแน่นอนสีชมพูจะยิ้มหวานไปหน่อยวะงั้นตากูถามคืนบ้างถามมาดิระหว่างงานกับความรักเนี่ยมึงจะเลือกอะไรแน่นอนก็ต้องความรักสิจ๊ะไม่เอาอันนี้กูจริงจังถ้ามึงไม่มีงานมึงก็ไม่มีเงินแล้วพอมึงไม่มีเงินมึงก็ดูแลคนที่รักไม่ได้นั่นเองกูให้มึงตอบอีกครั้งมึงจะเลือกอะไรสำหรับผมเลือกโอ้ทีพี่ขออนุญาตเบรกแป๊บนึงนะคะโทษทีแป๊บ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 นึงนะครับปืนแกเห็นนี่ยังปืนหอมแก้มผมจริงครับแต่นั่นเป็นการหยอกล้อตามภาษาเพื่อนเก่าที่เคยทำงานกันผมขอยืนยันว่าระหว่างผมกับปืนเราเป็นแค่เพื่อนที่ดีต่อกันนะครับBut before you
try to assume anything, Pern. You need to talk with Tale. แกกุ๊กกิ๊กกับทะเลเหรอไม่ใช่แค่กุ๊กกิ๊กครับพี่ผมกับมันน่ะมีอะไรลึกซึ้งมากกว่านั้นแต่ปืนรู้ใช่ไหมอ่ะว่าวงการบันเทิงนี้มันเป็นยังไงอ่ะพี่ไม่ได้อยากยุ่งเรื่องนี้เลยอ่ะแต่พี่อยากจะบอกว่าลืมมันไปเถอะนะต่างคนต่างอยู่เนี่ยมันดีแล้วเนี่ยของขวัญที่เป็นแฟนขาดฝากมาแต่ยังไม่ต้องแกะอะไรทั้งนั้นอ่ะไปนอนเถอะพักผ่อนเยอะๆเดี๋ยวพรุ่งนี้ต้องแถลงข่าวเรื่องทะเลแต่เช้าเดี๋ยวพี่ไปจัดการเรื่องสคริปต์ให้ไปแล้วI mean, you have a laptop. Like, don't you have each other's email or something? Like, please message each other so that you can figure stuff out. Okay. Oh, it's a llama drawing. The same one as on the hat.ชิบหายเลยว่ะหนูแค่อยากให้พี่รู้ว่าเพื่อนหนูอ่ะรักพี่เสมอคิดถึงช่วงที่เราอยู่ด้วยกันต้องกลับไปโรงนู้นแบบว่าเมาเกินไปแล้วไปก่อนนะคะพี่ปืนบายNow you know, PernHe was doing it to protect you. นี่พูดตามสคริปที่พี่ปรึกษาผู้ใหญ่ไว้นะจะพูดนอกบทนะเข้าใจปะมึงก่อนอื่นก็ขอสวัสดีพี่ๆน้องๆสื่อมวลชนทุกท่านนะครับผมขอยืนยันตรงนี้นะครับว่าคนในลูกคือผมจริงๆครับที่ฝั่งคุณทะเลออกมาพูดว่าในคลิปเป็นแค่เพื่อนแกล้งกันอันนี้ปืนจะตอบเรื่องนี้ยังไงคะใช่ครับเราแค่แกล้งกันเล่นๆน่ะแต่ความรู้สึกดีๆที่ผมมีให้เขาอ่ะมันคือเรื่องจริงครับโอ้จริงด้วยนะครับงั้นสรุปว่าคุณปืนเป็นแฟนกับคุณทะเลใช่ไหมครับใช่หรือเปล่าครับใช่ครับใช่ไหมครับชื่อตอบด้วยครับยังไม่ใช่ครับแต่ว่าเขาเป็นคนที่ผมรู้สึกดีด้วยแล้วก็ผมอยากเรียนรู้ว่าเขาเป็นนานๆครับโอ well he's living his truth คนเคยถามผมครับว่าระหว่างความรักกับงานเราจะเลือกอะไรไม่ว่าจะถามกี่ครั้งก็ยังตอบเหมือนเดิมครับผมเลือกความรักพอไม่มีงานผมอยู่ได้แต่ถ้าไม่มีเขาผมอยู่ไม่ได้ครับแบบนั้นน่ะพี่ปืนเขาเปิดตัวมึงออกสื่อเลยนะเว้ยมึงต้องดีใจดิดีใจนะดีใจอยู่แหละแต่กูกลัวว่ามันจะกระทบกับงานเขาอะ
แล้วยิ่งหนังฉายอยู่ด้วยมึงอย่าเพิ่งกังวลดิเดี๋ยวกูเช็คฟีดแบ็กในทวิตให้เชี่ยแม่กูไลน์มาว่ะบอกให้รีบกลับบ้านมีเรื่องต้องคุยงั้นแสดงว่าแม่มึงรู้เรื่องนี้แล้วว่ะดิเขาจะว่าไงบ้างอ่ะกูยังไม่เคยบอกที่บ้านเรื่องนี้เลยอ่ะไม่มีอะไรหรอกนะ I have a feeling that Pona will be there like I don't feel it's gonna be as bad as Chile think it will be I knew it. พี่ปืนตัวเป็นๆนั่งอยู่ในบ้านเพื่อนกู And the mother is happy. พี่ปืนมาทำอะไรเนี่ยกูเปิดตัวมึงออกสื่อแล้วอ่ะก็ต้องมาแสดงความรับผิดชอบป่ะวะคุณแม่ครับผมถือโอกาสนี้มาขอคุณแม่เลยแล้วกันเดี๋ยวมึงจะขออะไรก็ขอพามไปเที่ยวต่างจังหวัดไงได้ไหมครับคุณแม่โอ้ยได้สิลูกจะไปต่างจังหวัดต่างประเทศต่างโลกไปเลยก็ยังได้he kind of already did before I mean that was kind of an accident but ลูกอายุ8ขวบได้ยังไงฮะแม่มึงอนุญาตแล้วอะมึงห้ามปฏิเสธนะคนแบบมึงถึงกูไม่ไปอ่ะมึงก็ล่ากูไปอยู่ดีนะ You kind of would ไปหลังอ่ะมากินข้าวที่บ้านแม่ได้ตลอดเลยนะลูกบอกเจ้าทะเลมันไว้ขอบคุณมากนะครับคุณแม่วันหลังผมคงต้องมาฝากท้องกับคุณแม่อ่าฮะงั้นหนูขอมากินด้วยนะคะแค่เห็นเขาสองคนอยู่ด้วยกันอ่ะก็สุขใจแล้วโอ้แต่วันนี้เสียดายแม่ไม่ได้เตรียมอะไรไว้เลยเนี่ยอดกินฝีมือแม่เลยนะถ้างั้นวันนี้ผมขออนุญาตยืมครัวคุณแม่หน่อยนะครับจ้าแล้วก็ขออนุญาตยืมทะเลสักคู่ด้วยนะครับเดี๋ยวมึงจะไปทำอะไรเข้าหัวไงไปเร็วลูกคุณแม่ดื้อเหรอThis is so cute. ไหนทำอะไรกินกันดี Don't tell me that carbonara thing. Aha, okay, carbonara. But of course, why not? กินนี่ไหมดีเหมือนกันอยากกินฝีมือเชฟเปิดเร็วหิวแล้วอ่ะกินเลยไหมล่ะร้อนไปเชิญครับโอ้กินแล้วนะอยากกินหรอขาวเต็มคำอร่อยไหมเขาไม่ช่วยถึงได้อร่อยขนาดนี้อ่าฮะผมที่คุณทำกับข้าวอร่อยจังเลยครับใครได้เป็นแฟนนะโชคดีตายเลยกินไปเลยไม่ต้องพูดในที่สุดกูกับมึงก็ได้ดูพระจันทร์ดวงเดียวกันแล้วนะไม่ต้องทนมองพระจันทร์แทนหน้ามึงละ
ไปกลับบ้านได้ละไม่อยากแยกกับมึงเลยอ่ะอย่าเวอร์อีกแค่ไม่กี่ชั่วโมงเนี่ยก็ได้เจอกันแล้วอีกตั้งหลายชั่วโมงนะฮะโอ้ he found one or maybe he made one or had one made มึงไปสั่งทำมาตอนไหนเนี่ยเปล่าอันนี้กูเอาข้ามโลกมาด้วยเชื่อตาใสเลยนะมึงอ่ะแต่มึงดูนี่ทำไมทรายมันไม่ไหลมึงรู้ไหมทะเลกูเฝ้ารอวันที่มึงข้ามโลกกลับมานานแค่ไหนกูไม่อยากให้เวลาต่อจากนี้ผ่านไปโดยไม่มีมึงเลยOh, that's so sweet. Oh. อยากหยุดเวลาตรงนี้ไว้หยุดการเดินทางข้ามโลกของเราเหมือนทรายในโลกนี้ Oh, เวลาดูหยุดเคลื่อนไหวเมื่อนี้ไม่เหงาอีกต่อไปคืนนี้ฉันมีThis is the ending already? Like, I think we have like a few more minutes. Oh, but of course we have like the product placements. I think we have one more for Lay's, I'm guessing. But I love this. If this is the end, it was a perfect end. Oh, จากนี้จะมีกูกับมึงทะเลกับเปิ้ลเด็กน้อยเลยเย้ I mean, I guess we just needed a little bit of drama because it is GMMTV after all. So just a little bit of drama for the finale. That was resolved anyway. So I love this.Just like in the other universe. Oh, they found the place. คิดถึงที่นี่จังเลยเนาะโชคดีชิบหายเลยที่โลกของเราอ่ะมีที่แบบนี้เหมือนที่โลกนู้นด้วยไม่อยากมาที่นี่วะเพราะมันเป็นที่ที่วันนั้นกูทิ้งมึงไปไงวันเนี้ยกูเลยพังมาที่นี่เพื่อที่จะบอกมึงว่าไม่ว่าจะเกิดอะไรขึ้นต่อจากนี้กูจะไม่ทิ้งมึงไปไหนอีกแล้วจะว่าไปก็คิดถึงโลกนั้นเนาะไม่รู้ว่าทุกคนเป็นยังไงบ้างอ่ะใช่มึงคิดถึงมากเลยคิดถึงพี่ดนคิดถึงไอ้อัพไอ้อูคิตะฟิลคิดถึงสมาคม and his parents Tan's parents แล้วก็คิดถึงไอ้นี่ด้วยรหัสลับตอบเข้าสมาคมที่เราต้องพูดกันทุกวันเนี่ยเออบางอันกูก็เกือบตอบไม่ได้นะเออมึงงั้นมาเล่นต่อรหัสลับเข้าสมาคมกันเดี๋ยวกูพูดประโยคนึงแล้วมึงต่ออีกประโยคเอาดิมามองกูขนาดนี้เดี๋ยวกูว่าจุ่มให้ล้มเลยเพราะมึงไม่ใช่หนังแต่มึงคือเรื่องจริง
ลองไหมลองมาเรียนรู้กันไม่ต้องชอบกูมากก็ได้แค่เปิดใจโอ้แค่เปิดใจให้กันก็พออ๋อ Some of the most classic linesIn any BL, GMMTV BLs at least. พูดหมดเลยอ่ะแล้วกูจะต่ออะไรอ่ะตอบแค่คำถามเมื่อกี้ว่าได้หรือไม่ได้ไม่ได้เพราะกูเปิดใจให้มึงนานแล้วเว้ยไอ้โง่อ๋อฮะถ้างั้นต่อจากเนี้ยมึงเป็นแฟนกูอย่างเป็นทางการแล้วนะเองนั่งได้ดิอ๋อ I love thisThis was such a cute ending. ชีวิตของเราสองคนถ้าเป็นหนังมันก็คงจบแบบแฮปปี้เอนดิ้งแค่นี้ใช่ไหมครับแต่คุณก็รู้ว่าชีวิตของคุณมันก็ต้องเดินต่อไปเอาซีนี้ก่อนละกันอย่างเช่นชีวิตดาราของไอ้ปืนที่คลั่งรักจนไม่ค่อยมีสมาธิทำงานหรือบางวันจู่ๆผมก็ฝันถึงเพื่อนๆที่โลกโน้นแบบไม่มีสาเหตุผมฝันเห็นไอ้อัพกับไอ้อู๋กลายเป็นโอ้ I love that รับดังวันไม่เว้นวันแล้วก็ฝันเห็นไอ้คีตะกลายเป็นดาราอ๋อ I love that we're getting to see this ส่วนไอ้ฟิลก็ไปเรียนการแสดงอยู่เมืองนอกรอวันที่จะโกอินเตอร์บางครั้งผมก็ฝันเห็นไอ้ฟิลมันกลับมาไทยแต่เห็นทีไรมันก็อยู่กับอู่ทุกทีวันนี้มันยังไงกันนะส่วนร้านพี่ป้องก็กลายเป็นร้านดังขึ้นมาสงสัยเพราะไอ้คีตะดาราดังชอบมานั่งกินไปบ่อยนอกจากนี้พวกไอ้เทสกับปกรณ์ก็กลับมารวมตัวเขียนบทหนังกับอับอุ๋งครับแถมปลอดโคตรจะคุ้นชื่อหนังของพวกมันคือรักสลับโลกถึงผมจะฝันเห็นคนอื่นบ่อยๆแต่น่าแปลกที่ผมไม่เคยฝันถึงพี่บัวดลเลยไม่รู้ทำไมโอ้ it's him มีบางวันที่ผมกับไอ้ปืนคิดถึงไอ้อัพไอ้อู๋มากผมก็จะเนียนพาไอ้ปืนมาที่บริษัทเพื่อให้ได้เจอไอ้อัพไอ้อู๋ที่โลกนี้แก้ขัดไปก่อนหลังจากนั้นชีวิตของผมกับไอ้ปืนก็เปลี่ยนไปมากไอ้ปืนเริ่มผันตัวมาเป็นคนเบื้องหลังมากขึ้นจนในที่สุดมันก็ตัดสินใจเปิดสตูดิโอเขียนบท Friend Credit พี่จุ๊บแจงเคยบอกไว้ว่าคนเราต้องข้ามโลกไปเพื่อเรียนรู้อะไรบางอย่างสำหรับผมมันทำให้ผมได้เรียนรู้ความรักจากคนที่ไม่เชื่อในความรักไม่คิดด้วยซ้ำว่าชีวิตนี้ผมจะมีใครสักคนแต่มันก็ทำให้ผมได้เจอไอ้เบิร์นแล้วมันก็ช่วยเปลี่ยนชีวิตให้กลายเป็นสีชมพูไปตลอดกาลกูว่ามันขาดอะไรไปอย่างวะขาดเลยวะก็ต้นชมพูพันทิพย์ไง Yes the tree Oh ชมพูพันทิพย์ Oh นี่มันต้นชมพูพันทิพย์เวอร์ชั่นสูง That's what it looks like when it's big มึงขอพออะไรอ่ะเอ้ยไม่เสือกดิว่าแล้วมึงต้องอ่านว้ายมีคนติดกลับว่ะของจริงอ่ะอยู่นี่เว้ยกูให้อ่านตั้งแต่เจอมึงร้องเพลงที่ร้านพี่ป้องกูก็ตกหลุมรักมึงหัวปักหัวปังมึงอยากรู้ไหม
ว่ากูอยากเขียนคำอธิษฐานอะไรมากที่สุดตอนนี้อยากทำไรเนี่ยอ้าฮะคืนนี้เราสองคนมาหัวปากหัวปากเหมือนกันโอ้ that was beautiful it really wasโลกนู้นเนาะในประเทศไทยอ่ะเพศเดียวกันเขาแต่งงานกันได้แล้วนะโอ้ยในโลกเนี้ยหลายประเทศอ่ะเพศเดียวกันเขาก็แต่งงานกันได้อยากแต่งปะล่ะอะไรเนี่ยก็ดอกกุหลาบไว้ให้คุณแฟนไงครับโอ้เฮ้ยรีบไปไหนอะแฟนรอด้วยดิเนี่ยมาแอบกินอยู่ตรงนี้นี่เองคิดถึงโลกนั้นเนาะถึงโลกนี้จะมีอะไรที่ต่างจากโลกคู่ขนานมากมายแต่มีอย่างหนึ่งที่เหมือนกันอะไรอ่ะนี่คิดว่าเอาของกินมาล่อแล้วจะได้ผล I kind of doubt that, Tale. You're kind of easy to please when it comes to food. พาที่ที่นี่เนี่ยสวยเหมือนที่นั่นเลยเนาะมี this is beautiful. มีมึงกับกูอยู่ด้วยกันแบบเนี้ยเหมือนเดิมกูขอกินรสนั้นด้วยดิเรากินเลนี้ด้วยได้ป่ะโอ้ทะเลเล I think you've had him for a while and why are you running away ทะเลOkay, he needs a moment. Let's give him a moment. Say. Uh-huh, in our universe. So it's like the second universe is theirs. I mean, it is the one where they first fell in love in. Oh. แบบนี้แสดงว่าตกลงนะ Yes Yeah I love that Yes
I really love that. Oh. And that's the end of Vice Versa. Oh my god, that was an amazing journey. And I'm not just talking about Tale and Pun's journey between universes and their journey back. You know, even for us as viewers, I loved it. Like I said in my intro, just like this whole idea of finding your soulmate and finding the one that you're meant to be with, it really did resonate with me as a story. And I just felt so emotional. And I got so emotional as well in that last part where they were showing what was happening to all of their friends in the second universe, the one where they fell in love with each other. It was so beautiful also. Like, I'm so happy that Tale has been getting those dreams about how their friends are doing, because, you know, like, I fell in love with their friends in the original universe. And for them to, well, actually for Tale to see Dawn had come back, I think that was like Dawn coming back. Or maybe that is like, if it wasn't Dawn who had come back, maybe that is who Dawn traded souls with in this original universe. Then, you know, it's interesting. It's really interesting. And I'm gonna miss Vice Versa. I really am. I'm gonna miss it. And it is confirmed that what is replacing Vice Versa is the rerun for Not Me. So if you haven't watched that, then please do, because that is probably one of my top series for 2022. I love Not Me, and I really wish more people had the opportunity to watch it. So if you haven't seen it, then please do. And in the meantime, thanks for watching my reaction to the finale of Vice Versa. Enjoy your weekend, and I will catch you in the next one. Bye.